พุ้น โอ้โต ช่างเป็นลำบากนี่ ได้หยังในถุงนะ ได้หยัง ฮะ เป็นหยังไอ้ขาวนี่นะ ลูกแม่ ลูกแม่ ใส่ข่อยเบิ่งแหน่ เอาลูกแม่ใส่ถุงมา ใส่ถุงมาเฮ็ดหยัง ใส่ คือบ่ไว้อยู่เฮือน ใส่ถุงไปเฮ็ดหยังอันนี้ เออ อันนี้รูปแม่ แล้วรูปเจ้าพร้อมบ่ ใส่ถุงไปนำ สิไปซื้อปลา ไปลิ้นนำป้านำลุง ลิ้นนำป้า ป้าอยู่บ้านเดือบ่ เออ กินข้าวแล้วบ่มื้อนี้ กินแล้ว กินกับหยังมื้อนี้ กินกับหน่อไม้ กินกับหน่อไม้ อยู่เฮือนท่านหมอบ่ โอ้ ย่างไปลิ้นนำ ไปติดต่อหางานนำเพิ่นบ่ หรือสิไปลิ้นซื่อ ๆ ว่าสิไปขอเงินนำเพิ่น ว่าสิไปขอเงินนำเพิ่น โอ้ มีเดือดร้อนเรื่องใดจั่งสิไปขอเงิน ทางนั้นเฮือนท่านหมอบ่เห็น มาเห็นอยู่ข้างทาง พี่น้องก็บอกไปทางไหน เด้ ย่างหมดครบเด้อ ไปทางใด โอ้โธ่ พี่น้องเอ้ย เขามาโฮมจอด เพิ่งฮะ จะฟ้า ไปหาเฮือนท่านหมอบ่เห็น สบายดี ไปทางใดเดี๋ยวนี้ ที่บ้าน ขึ้นนั่งซาเล้งก่อน คุยกันแล้วจั่งขี่ซาเล้งไปนำข่อยนี่ อ๋อ เดี๋ยวไปหาอยู่เฮือนท่านหมอบ่เห็น สิไปซื้อปลา ไปลิ้น ย่างไป ย่างมาแต่พุ้น โอ้โต ช่างเป็นลำบากนี่ ได้หยังในถุงนะ ได้หยัง ฮะ เป็นหยังไอ้ขาวนี่นะ ลูกแม่ ลูกแม่ ใส่ข่อยเบิ่งแหน่ เอาลูกแม่ใส่ถุงมา ใส่ถุงมาเฮ็ดหยัง ใส่ คือบ่ไว้อยู่เฮือน ใส่ถุงไปเฮ็ดหยังอันนี้ เออ อันนี้รูปแม่ แล้วรูปเจ้าพร้อมบ่ ใส่ถุงไปนำ สิไปซื้อปลา ไปลิ้นนำป้านำลุง ลิ้นนำป้า ป้าอยู่บ้านเดือบ่ เออ กินข้าวแล้วบ่มื้อนี้ กินแล้ว กินกับหยังมื้อนี้ กินกับหน่อไม้ กินกับหน่อไม้ อยู่เฮือนท่านหมอบ่ โอ้ ย่างไปลิ้นนำป้าอยู่บ้านเดือ ป้าหยังล่ะ ป้ากำ ป้ากำ เป็นญาติทางแม่บ่ อ๋อ ย่างไกลเติบ ฟังเว้านี่เนาะ เออ ไปติดต่อหางานนำเพิ่นบ่ หรือสิไปลิ้นซื่อ ๆ ว่าสิไปขอเงินนำเพิ่น ว่าสิไปขอเงินนำเพิ่น โอ้ มีเดือดร้อนเรื่องใดจั่งสิไปขอเงิน ว่าขอเพิ่น เงินเพิ่น เมือบ้านพ่อ เมือบ้านนาน้ำพ่อ เพิ่นโทรมาบ่ โทรไปแล้ว ฮอด ขึ้นฮอดแม่ เฉพาะจั่งเอาฮูปแม่ติดถุงแล้วสิขึ้นฮอดแม่แล้วสิไปนำแม่ มีเบอร์ติดต่อเพิ่นบ่ สิเอาโทรศัพท์ให้ยืมโทรนี่ บ่มี บ่มี อ้าว สิไป ได้บอกเพิ่นอยู่บ่ซะ หรือสิบุกไปเลย บอกนะ บ่บอกเลย บ่บอก บุกไปฮอดเซอร์ไพรส์เพิ่นเลย อ๋อ เป็นได้อยู่นำท่านหมอจั่งว่าบ่อยากอยู่ จั่งสิไปหาแม่บาดนี้ ฮอดเพิ่น ขึ้นฮอดเพิ่น สาเหตุน่ะเนาะ อ๋อ เพิ่นก็บ่ได้โทรมาถามข่าวเลย บ่ สิไปกับไผล่ะ น้องบ่ หรือผู้เดียว ผู้เดียวก็ไปกัน มีเงิน อ๋อ บ่มีเงิน นั่นแหละเจ้าบ่บอกเพิ่น บ่ได้บอก บอกแม่เทื่อเพิ่นฝากเงินมาให้ก็เป็น คันได้เงินนี่สิไปมื้อใดล่ะ มื้อนี้ก็ไป มื้อนี้ก็ไป ได้พันหนึ่งก็ฮอดแล้ว โอ้ นาน้ำ 200,000 ก็ฮอดแล้ว เออ คาดว่าเพิ่นสิให้อยู่บ่ ไปขอเงินนี่ จัก บ่ฮู้คือกัน ขอให้ไป อ๋อ ท่านหมอฮ้ายบ่ อยากหนีจากลาวเดี๋ยวนี้ ฮะ ลาวฮ้ายแบบใด เล่าให้ฟังหน่อยกว่า จ่มแล้วยังฮ้ายแล้ว อยู่นำเพิ่นบ่ได้ อยู่นำเพิ่นบ่ได้ สิหนีจากลาวบัดนี้ เพิ่นก็จ่มก็ว่าจังซั่นจังซี่เนาะ นี่แหละไปอยู่เฮือนหมู่ เฮือนผู้อื่นเพิ่นก็จ่ม อยู่ไสเพิ่นก็จ่มเนาะ อยู่อันเฮือนอันนำน้องเขยก็อยู่บ่ได้บ่ น้องเขยฮ้ายบ่ หรือว่าจังใด บ่ฮ้าย บ่อยู่นำเพิ่น คือได้อยู่นำพ่อนำแม่ ตัดสินใจสิไปบาดนี้เนาะ ไป ไกลบ่บ้านอันป้า อยู่บ้านเดื่อหรือบ้านตูม บ้านเดื่อ อ๋อ อยู่บ้านเดื่อนี้ โดย คันขอเงินแล้วสิ เพิ่นให้แล้วสิไปเลยบ่บัดนี้ เออ หรือว่าคันบ่ได้เงินได้เฮ็ดจังได๋บาดนี้ บ่ได้ไปแล้ว บ่ได้สิไปแบบใด ว่าบ่ได้มันก็บ่จักสิไปแล้ว ป้านะเป็นอันนั้นเนาะ เป็นเอื้อยของแม่บ่ เออ นึกว่าลูกป้าลูกลุงแบบนี้นะ บ่แม่น ลูกแม่เดียวกัน เดี๋ยวพ่อไปหาเจ้าอยู่เฮือนท่านหมอบ่เห็นกี้นี่นะ ตัดสินใจบาดนี้สิบ่อยู่นำบ่ลุงหมอนะ บ่อยู่ อย่าละ อย่า เอาเว้าเหตุผลให้ฟังดู ลาวเว้าแบบใดจังเครียดลาวแฮงแท้ ลาวฮ้ายลาวจ่ม อยู่นำลาวบ่ได้ ลาวจ่มแบบใดเล่าโลดนะ บ่ต้องย้านไผฮ้าย เล่าให้ฟังโลด ลาวฮ้ายแล้ว คู่มื้ออยู่ให้กิน ลาวจ่มดุตายไป อยู่นำลาวบ่ได้ อยู่นำลาวบ่ได้ ผลสุดท้ายก็อยู่บ่ได้เนาะ ว่าสิอยู่ในหั้นทีแรกนะ เพิ่นเว้าว่าเจ้าบ่นึ่งข้าวเช้านี่แม่นอีหลีบ่ บ่ได้นึ่งครับ บ่ได้นึ่ง บ่ได้อยู่นำเพิ่น แต่คืนนี้นอนอยู่ไสซะ นอนอยู่เฮือนน้อง คืนนี้บ่ได้นอนนำเพิ่นซ้ำ บ่ได้นอนนำ เออ แสดงว่าเจ้าก็บ่ได้ไปนอนนำเพื่อนเพิ่นเนาะ เพิ่นนอนกับไผซะคืนนี้ จัก นอนผู้เดียว ผู้เดียวเพิ่น โอ้ ท่านหมอถึกท่านหมอตั๋วหรือบ่ ข่อยก็ได้ ลาวเว้าว่า เจ้าได้อันนอนนำ เจ้าละ แสดงว่าตื่นตอนเช้าเจ้าละไปเฮือนลาวบ่ ไปกินข้าวอยู่หั่น กินข้าว กินข้าวเย็นนะบ่ แต่เจ้าสีหน้าท่าทางเดี๋ยวนี้แบบคนเครียดเนาะ แบบบ่สำบายใจนี่ ตามที่ข่อยเบิ่งนะ สบายแล้ว ฮอดแม่ ฮอดเพิ่นเนาะ เอาฮูปเพิ่นใส่ถุงละ สู้เทื่อไปเพิ่นพ่อใหม่บ่ให้อยู่ เจ้าสิเฮ็ดแนวใด เจ้าสิอยู่ไสบาดนะ ฮะ ให้อยู่ ข่อยไปถามป้า อันแม่ของเอื้อยตีลาวว่า พ่อใหม่เจ้าน่ะบ่ให้กินข้าว แม่นอีหลีบ่ ให้กินหั้นแหละ เพิ่นตั๋วซื่อซั่นน่ะเนาะ ยามฮ้ายซื่อบ่ให้กินก็เนาะ คันยามบ่ฮ้ายแล้วแม่นให้กิน โอ้ โต อาจสิลำบากเด้อแบบนี้ ทีแรกข่อยละสำบายใจแล้วว่าถ้าเจ้าอยู่ในหั้น อาศัยนอนในหั้น กินในหั้น หาอยู่หากินสู่กันกิน แล้วผลสุดท้ายเจ้าก็อยู่บ่ได้เนาะ อยู่บ่ได้ ไป แล้วสิกลับเข้าไปอยู่นำลาวอยู่บ่บัดนี้ หรืออย่าเลยแล้ว บ่ บ่อยู่เลยแล้ว บ่อยู่ เออ สิหนีอย่างเดียว ปาดโต มีแนวลาวเว้ากระแทกใจแฮงอีหลี เพิ่นเว้านี่เนาะ จังเครียดแฮงจนปึ้งหนีเลยนะ โพดดอก เว้าหยังน้อบาดนี้ ข่อยละถามเจ้า เจ้าก็บ่บอกว่าเว้าหยัง เพิ่นจ่มซื่อๆนี่บ่ ชุดเจ้าได้ใส่อยู่ไสนี่ เฮือนลาว ยังบ่ได้ไปเอา บ่เอาแล้ว ปะเลยแล้ว ปะเลย สิเอาในไส ชุดก็อันซื้อมาให้เจ้าได้น่ะ อย่าให้ลาวเลย บ่ว่าดอก ลาวเว้าไปได้จังเอาให้ลาวเลยเดี๋ยวนี้ เว้าให้ฟังดีกว่า ข้อยก็อยากฮู้คือกันเด้ ชุดตัวเองมันสิปะให้ลาวให้หยัง เขาซื้อมาให้เจ้าได้นั่นนะ เอาแล้วบาดนี้ บ่าวลันคือเป็นแบบนี้นี่ บ่เล่าให้กันฟังเรื่องใดก็ได้ ข้อยก็สิได้ไปบอกไปเว้าให้ลาว ยอมรับว่าเครียดลาวบ่เดี๋ยวนี้นะ เออ เครียด เออ แล้วกันบาดนะ ตัดสินใจแล้วเนาะ สมมุติไปขอเงินนำแม่บ่ได้นี่ ก็สิบ่กลับคืนไปอยู่อีกเนาะ ครับ สิมาอยู่นำเฮือนน้อง น้องเจ้าก็อยู่อยู่บ่เดี๋ยวนี้ หรือไปไทยพุ้น ไทย ไผจะอยู่เป็นหลักเป็นแหล่งในเฮือนน้องตอนนี้ น้องสองคน น้องสองคน ผู้ชาย ผู้ชายหมอหัวหยิงวานนี่บ่ หมอหยังชื่อเพิ่นน่ะ หมอปอ ปอ แล้วก็อีกผู้หนึ่งเด้ แป้ง อยู่สองคนผู้ชายนั้น แล้วเขากินข้าวในใช้อยู่สองคนในเฮือนนะ บ่ได้กินนะ บ่ได้กิน กินเฮือนแมงแม็ก ไปกิน เทื่อก็กินเฮือนเอื้อยตี เฮือนเอื้อยตี เฮือนแม่ตุทาน่ะเนาะ เข้ามาแล้วบ่ได้มีเนาะ สองไอ้น้องนั้นก็ได้ บ่มี น้องเจ้านะ บ่มีหยัง ว่าแต่แตกไปไผไปมันเนาะ เดี๋ยวนี้หมู่ปอน่ะไปไสซะ จักเช้านี้ย่างไปไสกับแป้ง อยู่เฮือนดอก เช้านี้ก็บ่เห็น แจ้งมาแล้วบ่เห็นเลย บ่เห็น ว่าแต่ไปแตกไผแตกมันเนาะ ใหญ่เบิดคู่คนแล้ววะ เออ เป็นบ่าวแล้วเนาะ เป็นบ่าว หมออ้ายหรือหมอน้อง หมอตัวไปวานนี่ หมอปอนะ หมอน้อง น้องข้อย เออนะ หมออ้ายหมอนั่นหรือน้องหมอนั่นนะ ผู้อยู่นำกันนะ อ้ายหมอนั่น โอ้ แสดงว่าเขาก็ใหญ่เบิดแล้วเนาะ ส่ำเจ้าเบิดละ อ๋อ บาดนี่ ท่านหมอคือเป็นคนอันนี้ เฮ้ย ข้อยก็เปลี่ยนตีนรถกี่นี่นะ นั่นน่ะ เบิดเงินแล้วแม่นซั่นข้อยก็ปั่นนี่ดอก เปลี่ยนตีนรถเบิด 400,000 ทั้งยางนอกยางใน ใส่ของแท้ยางหนามเลยบาดนี่ มันแตก เออ ให้จ้างแนทขี่ไปอยู่ดีแตกปุ่มเลย ตีนรถข้อยก็ได้ ขอมัน ฮะ มันขอมัน มันยางตัด ไปซะ ขี่รถไป ขี่ซาเล้งนำข้อยนี่ละ หรือสิย่างเอาบ่ ย่างเอา คือบ่ขี่นำข้อย ข้อยก็สิไปพุ้นพอดีได้ ขี่บ่ ฮะ ขี่ ขี่ไป ขี่รถแล้วเนาะ ว่าข้อยก็สิไปพุ้นพอดีเด้ ตามใจเจ้าได้ บ่จำมันเด้อ เอาพี่น้องเอ้ย ตอนนี้ก็เฮาได้มาเจออีท้าวลันอยู่ระหว่างกลางทาง ห่างจากหว่างที่พักบ้านท่านหมอก็ประมาณ 2 กิโลเมตร เพิ่นว่าเพิ่นสิย่างไปบ้านเดือ เพิ่นว่า เฮือนป้าเพิ่นอยู่พุ้น เพิ่นเหลืออดแล้ว เพิ่นอยู่บ่ได้ ท่านหมอจ่ม เข้าไปอีกบาดนี้ สิเข้าไปถามความจริงก่อนพี่น้องเลยว่า ท่านหมอนี่เพิ่นนั่นจ่มแบบใดกันแท้ เฮ็ดให้ท้าวลันอยู่นำบ่ได้พี่น้องเอ้ย เออ สร้างเป็นแท้ มันก็บ่เข้าใจเรื่องราวของเพิ่นพี่น้องเอ้ย ถามลาวก็บ่บอกว่าท่านหมอฮ้ายหยัง บ่ฮู้ก็บ่เข้าใจคือกัน เป็นหยังลาวจังบ่บอกพี่น้องเอ้ย ข้อยก็งงอยู่เด้ เดี๋ยวขี่รถขับมือเดียว ค่อยขับกำลังตี แล่นไปพี่น้องเอ้ย อ่ะ โอเคพี่น้องเอ้ย จอดรถแล้วจังอันว่ากันใหม่พี่น้องเอ้ย ถ่ายต่ออีกหน่อยหนึ่ง ครับ ไปโชคดีเด้อ โดย โชคดี โชคดี พี่น้องเพิ่นเช็ดน้ำตาลำวาดไปละพี่น้อง เอาลูกแม่ติดธงไปเลยบาดนี้ ถึงคือสิท้อแฮงกับชีวิตแล้วพี่น้องเอ้ย สิตายเพิ่นเหลือเกิน อันนี้ก็ได้ เบิ่งทรงแล้วพี่น้องเอ้ย คือสิท้อแฮง อ่ะ พี่น้องเอ้ย โดย เฮาก็มาจอดรถตามฮ่มไม้แล้วบาดนี่ พี่น้องเอ้ย ส่งท้าวลั่นถึงที่เฮือน ทางเข้าเฮือนนั่น ป้าเพิ่น เพิ่นว่า โอ้ ต่อชีวิตเป็นตาอีตนนี่พอนี่พี่น้อง อีตนบ่อนใดบ่อนที่ว่า ไปอยู่นำหมู่ หมู่เว้าให้ละเครียด สงสัยคบสารพัดนั่นล่ะพี่น้องเอ้ย ผู้อื่นให้เนาะ เฮาไปอยู่นำผู้อื่น เฮาอยากใช้ชีวิตส่วนตัวก็ยาก แต่ว่าบางทีท้าวลั่นก็อาจสิบ่ได้เฮ็ดก็มีพี่น้องเอ้ย ท่านหมอเลยเว้าว่าละฮ้ายละเครียดหรือว่าจั่งใด อันนี้ก็ได้ ก็ยังบ่เข้าใจคือกัน เรื่องราวสิไปถามท่านหมออีกเทื่อเด้อนี่พี่น้องเอ้ย เพราะว่าเฮาก็ยังบ่ได้เข้าใจเรื่องราว เฮาล่ะบ่ทันรู้จักเรื่องราว ไปหาลุงหมอมื้อเช้านี่ตอนทำอิดนะ แต่ว่าขี่รถมากำลังสิไปซื้อข้าวเดี๋ยวนี้ แล้วเจอเหตุการณ์ เจอท้าวลั่นอยู่พี้ไกลห่างจากหมู่บ้านมาแล้วพี้ จนสิฮอดทางบ้านเดื่อล่ะ ยังห่างจากบ้านเดื่อบ่หลาย เฮาก็เลยให้เพิ่นขี่รถมาส่งทางแว่เฮือนเพิ่น กลับเข้าไปอีกรอบนี้ สิไปถามให้รู้เรื่องว่ามันเกิดอิหยังขึ้นพี่น้อง ท่านหมอนี่ หรือว่า ต้องมีแนวที่เว้ากระแทกใจกันพี่น้องเอ้ย โดยพี่น้อง โอเค พี่น้อง คลิปนี้สิได้จบคลิปลงส่ำนี้ สิอัพคลิปให้พี่น้องได้เบิ่งก่อน จั่งสิไปซื้อข้าวเด้อพี่น้องเนาะ โอเค จั่งใดก็อยู่ดีมีแฮง FC เบิดทุกท่าน เบิดสู่คู่สู่คน ที่เป็นกำลังใจให้บ่าวบอสเนาะ บ่าวบอสก็ขี่รถซาเล้งมา ตีนซาเล้งก็แตกเช้านี่เห็นไหม โอเค พี่น้อง บ๊ายบาย สบายดีเด้อ